นั่งรอรถมารับจ้า มีแผนไปห้างอีเกียจ้ะ มีของที่ต้องซื้อเข้าห้องหลายเติบเลยค่ะ ทั้งถ้วยชาม ผ้าปูที่นอน อิหยังของใช้จำเป็นนะคะ ปลั๊กฟงปลั๊กไฟ สามคนพ่อแม่ลูกก็พากันไปซื้อของค่ะ ร้านอีเกียก็อยู่ห่างจากห้องพักของเฮานะคะ ประมาณ 30 นาทีค่ะ เฮาก็นั่งรถแท็กซี่มานะคะ เฮาเรียกผ่านแอปเข้ามา ครั้งแรกก็แบบว่างงๆ อยู่ค่ะ แบบว่าใช้บริการแอปอิหยังก็ทันได้เป็นเนาะจ้ะ เพราะว่าเฮาก็ยังบ่ฮู้ค่ะว่ามันเปลี่ยนเป็นภาษาอังกฤษจั่งใดเนาะ ก็พากันงมซาวค่ะ กับพ่อวิลเลียม บริการรถก็งมซาวไปหลายเติบเลยค่ะ กว่าสิเฮ็ดได้ อันนี้ก็เป็นคลิปที่มาฮอดปักกิ่งตั้งแต่ 2 มื้อที่แล้วจ้ะ คลิปก็ดองไว้หลายเติบเลยค่ะ มาซื้อของอยู่อีเกียก็เบิดค่าเสียหายไปหลายเติบเลยค่ะ ทีนี้เฮาก็มานั่งรอรถแท็กซี่มารับค่ะทุกคน จุดพักที่เฮารอรถมารับนะคะทุกคน รถบริการข้างนอกบ่สามารถเข้ามารับได้นะแม่ ก็มีแค่รถแท็กซี่ที่อยู่ตรงหน้าอีเกียนะคะ ให้รับลูกค้าได้ ทีนี้พากันเข็นรถเข็นค่ะ ซื้อของหลายแฮง สองรถเข็นนะแม่ทุกคน เข็นรถเข็นออกไปตรงประตูข้างนอก แล้วบัดทีนี้ก็ขนของใส่รถ แบบว่าย่างไปหารถนะแม่ทุกคน แบบพะรุงพะรังมากเลยค่ะ เป็นอิหยังที่แบบว่าวุ่นวายมากๆ เลยค่ะ แต่ก็ผ่านมันมาแล้วจ้ะ ก็ซื้อของมาหลายแฮงทุกคน ซื้อของประมาณเต็มสองคันรถเลยค่ะ เบิดไปหลายเติบ ขนของขึ้นรถเสร็จก็พากันกลับห้องพักเนาะจ้ะ ซึ่งมื้อนั้นของเฮาก็ซื้อหลายเนาะจ้ะ พ่อวิลเลียมก็เลยเอิ้นเป็นรถตู้มารับจ้ะ บัดทีนี้พอแต่ฮอดคอนโดอพาร์ตเมนต์ที่เฮาพัก รปภ. บ่อนุญาตให้คนขับรถนะเข้าไปส่งของข้างในจ้ะ แบบว่ารถที่เรียกใช้บริการเขาเจ้าให้จอดอยู่ตรงประตูทางเข้าจ้ะ ก็ห่างจากห้องพักของเฮาประมาณ 100 เมตรค่ะทุกคน ซึ่งเฮ็ดจั่งใดเขาเจ้าก็บ่ให้เข้าไปส่งของเนาะแม่ทุกคน สรุปเฮาก็เลยได้พากันขนของลงรถ เอาของลงไปวางไว้ตรงประตูยามนะคะทุกคน ของบักหลายเลยจ้ะ ก็พากันขนของลากเข้าห้องพักจ้ะทุกคน แล้วมื้อนั้นก็แบบว่าแดดร้อนแฮงค่ะ ทั้งร้อนทั้งเมื่อยทั้งเพลียค่ะทุกคน ในใจก็คิดอยู่ค่ะว่าอิหยังวะคือยากคือวุ่นวายแท้เนาะ แต่ก็พยายามปรับโตค่ะทุกคน ให้มันชิลๆ สงสัยมันเป็นกฎระเบียบของโครงการเขาเจ้า ที่บ่ให้รถแท็กซี่ข้างนอกนะขับเข้ามาส่งผู้โดยสารข้างใน ถึงแม้ว่าสิมีของสัมภาระหลายปานใดก็ให้จอดเอาของลงข้างนอกนะแม่ทุกคน ก็เป็นอิหยังที่แปลกใหม่มากค่ะ ก็บ่คือบ้านเฮาเนาะจ้ะ สามคนพ่อแม่ลูกก็เลยได้พากันขนของเข้าตึกค่ะ ยังดีที่แบบว่ามีรถเข็นให้ใช้บริการอยู่จ้ะ มื้อนั้นก็เป็นมื้อที่แบบว่าเมื่อยมากๆ เลยค่ะ เพราะว่าพ่อของวิลเลียมก็ซื้อของมีแต่ชิ้นหนักๆ นะแม่ ท็อปเปอร์ ปูที่นอน ผ้าห่ม อิหยังจั่งซี้นะจ๊ะ ตรงหัวเตียง อิหยังจั่งซี้เนาะ มันก็มีแต่อันหนักๆ จ้ะ ซึ่งเฮาทั้งสองคนก็บ่ฮู้ค่ะว่าบ่สามารถนั่งรถแท็กซี่นะเข้ามาส่งข้างในได้ ถ้าเกิดว่าฮู้จั่งซี้แต่แรกเนาะจ้ะ ก็สิสั่งอีเกียออนไลน์มาส่งดีกว่าจ้ะ ก็เป็นอิหยังที่แบบว่าแปลกใหม่มากๆ เลยค่ะทุกคน ต้องบอกเลยค่ะ มาอยู่นี่ประมาณ 2 อาทิตย์ ก็ต้องปรับโตซุมื้อเลยค่ะ ก็ยังบ่ทันคุ้นชินจ้ะ แต่ดีแน่อย่างหนึ่งที่มักมากๆ เลยค่ะ ก็คือการสั่งของออนไลน์จ้ะ อยู่นี่เขาเจ้ามักใช้บริการสั่งของออนไลน์มากๆ เลยค่ะ แบบในคลิปนี้นะคะ เฮาก็พากันจัดกระถางต้นไม้ปลูก